제주를 찾는 단체 관광객은 제주공항에 도착하는 즉시 지역화폐 탐나는 전을 받을 수 있습니다. 제주도는 단체 관광 인센티브 제도를 전면 개편해 지원 대상을 대폭 확대하고 지급 방식도 실시간 현장 지급으로 변경한다고 10일 밝혔습니다. 이에 따라 기존 여행사 모객단체, 수학여행, 동문회 등에 더해 동호회와 스포츠단체 등 기타 단체까지 지원 대상에 포함됩니다. 아울러 기존 사후정산 방식이 아닌 공항 도착과 동시에 1인당 탐나는 전 3만 원을 지급합니다. 김희찬 제주도 관광교류국장은 제주 방문 수요와 지역 내 소비 촉진이 맞물리는 선순환 체계를 구축하도록 노력하겠다고 말했습니다.